ޖުމްލަ އަދަދެއް ދަންނަވާކަށް ނޭނގެ. އެހެންނަމަވެސް މި ދަންނަވާ ފައިސާއަކީ 55 މިލިއަނަކީ އެއްވެސް އެއްޗެއްވެސް، އެއްވެސް ހިދުމަތެއްވެސް ސަރުކާރަށް ނުދީ ހަމަ ސީދާ ދައުލަތުގެ މާލިއްޔަތުން ނަގާފައި 55 މިލިއަން ރުފިޔާ. އެއްވެސް ކަމެއް ނެތި މި ސަރުކާރު ނިޒާމު ނުހިމެނޭ ބަޔަކު ހަމަ ދައުލަތުގެ މާލިއްޔަތުން ނަގާފައި ފައިސާތަކެއް ވާހަކަ މި ދައްކަނީ. މީ ދައުލަތުގެ ޒިންމާދާރު މުވައްޒަފުންތަކެއް ކޮށްގެން އުޅޭ ކަމެއް ނޫން މީކީ. މިދެންނެވި އެތަންތަނަށް ހަވާލުވެތި މީހުންގެ އިހުމާލު މިދެންނެވި އެކަން ވެފަ އޮތެއް ކަމަކު އަދި ބައިވެރިވެގެން ކަމަށް އޮޑިޓަރ ޖެނެރަލް ތުހުމަތު ކުރެއްވިޔަސް، މިދެންނެވި އެބޭފުޅުން އެ އޮޑިޓް ރިޕޯޓްތަކުގެ އަންނަ ކަންތައްތަކަށް ވުރެ ބޮޑަށް މި އަނެއް ދައުލަތުގެ ސަރުކާރުގެ މަގާމްތަކުގަ ތިބޭ ބޭފުޅުން ނޫނޭ ބޭރުގަ ތިބޭ ބަޔަކު މިގޮތަށް މިކަން ކޮށްފަ އޮތީއޭ. އެހެންވީމަ މިކަން އިތުރަށް، އިތުރު ކޭސްއެއް ނާންނާނެކަން ޔަގީން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިއަންނަ ހަފްތާ ތެރޭގަ މި ފިޔަވަޅުތައް އަޅާފަ އެ ޔަގީން ކުރަންޖެހޭ ކަންތައް އަޅުގަނޑުމެން ޔަގީން ކުރާނަން.